제가 오늘 사실 캠핑을 할 생각이 없었는데 비래 눈이 너무 많이 와가지고 오늘 급하게 나왔거든요. 그래서 좀 늦게 여기 도착하는 바람에 벌써 지금 깜깜해요. 거의 8시가 다 됐나? 8시가 거의 다 됐어. 그래서 지금 밥도 아직 못 먹었는데 이제 밥 올려놓고 하은이가 오늘따라 또 배고프다고 계속 난리를 쳐가지고 하은이 밥부터 좀 빨리 먹여야겠어. 배고파? 왜 그래? 말을 안 듣지 오늘? 하은이가 제일 좋아하는 삼계죽. 또 흥분하겠지? 냄새 맡고. 됐어. 가만. 아우 기다려. 안 돼. 줄게. 여기. 비주얼 미쳤어. 여기다 떨어졌어. 여기 끝. 다 먹었네.
쌍둥이야? 귀여워. 꼭 사진 찍기 싫어하고 영상 찍기 싫어하고 왜 그래? 어묵탕 너무 개인적으로 좋아해. 이거를 꼬치가 없으니까 젓가락으로 해볼까? 그냥 어묵 넣어봐. 안돼. 안돼. 아. 아. 이거 맛있어. 국물도? 오, 잘해. 한 번만 더. 오, 잘해, 잘해. 잘했어. 잘났다.
잘 자네. 한 기지개를 2번을 폈는데 깰 줄 알았는데 계속 자네. 밥 먹고 가야 되는데 빨리 일어나야지. 엄마가 만지는지도 모르고 자네. 어머머. 아, 귀여워. 잘 잤어? 응? 잤어요? 아이고. 먹어봐. 물 좀 마시고 나가자. 응? 안 먹어? 너무 귀여워. 귀여워. 아이고 추워. 들어가. 물 닦아줄게. 들어가세요. 들어가세요.